যেদিন যে মুহূর্তে আজরাইল আইবা, আল্লাহ, আমরারে গুনা থাকি পাক করিও রে। আল্লাহ, ঋণ থাকি মুক্তি দিও, কুনু ঋণদার দি আমরার করা নজর আইও না। আল্লাহ, হায়াতর ভিতরে একবার সোনার মক্কা মদিনা শরীফ দেখাইও রে। আল্লাহ, যদি নসিব না অয় রে, যদি সোনার মক্কা মদিনা শরীফ গরিব কুলো জন্ম নিছি, মনে অয় যাইতে পারতাম না। আল্লাহ, ভিক্ষে চেয়ার, তুমারে দেখলাম না, তুমার হাবিবরে দেখলাম না, ইয়া আল্লাহ। ভিক্ষে চেয়ার ই জমাতো উলামায়ে কেরাম, যারা সোনার মক্কা মদিনা শরীফ দেখছইন রে বা মাওলা, আল্লাহ, এরার উসিলা লইয়া ভিক্ষে চেয়ার আমি গুনাগাররে একটা দিন একটা বার তুমার হাবিবর দিদার খান দিও, ইয়া আল্লাহ। আল্লাহ, আমরার দাদা দাদি নানা নানিরে মাফ করি দেও। আমরার উস্তাদ অকলরে মাফ করি দেও। আমরার শ্বশুর শাশুড়িরে মাফ করি দেও, ইয়া আল্লাহ। আমরার ই খানদান অকলর মুর্দেগান অকলরে মাফ করি দেও। জিন্দা যারা আছইন নেক হায়াত বাড়াই দেও, সুস্থতা এনায়েত ফরমাও। আমরারে আমরার মুর্দেগানর লাগি নেকির ইয়াদগার হিসাবে কবুল ফরমাও। আল্লাহ, ই মাহফিলো যারা প্যান্ডেল দিছইন, মাইক দিছইন, শিন্নি দিছইন, খতম পড়াইছইন, আল্লাহ, যারা শারীরিকভাবে শ্রম দিছইন, 1 টেকা থাকি লইয়া 1000 টেকা পর্যন্ত দান দক্ষিণা করছইন, আল্লাহ, যারা দেওয়া লাগি ইরাদা করছইন, ওয়াদা করছইন, এরারে তুমি মাওলা কবুল ফরমাও। আমরা যারা দিতাম পারছি না, আমরারে দেওয়ার তৌফিক এনায়েত ফরমাও। আমরা অভাবী অকলর অভাবরে দূর করি দেও, করজবান অকলর করজ মারার তৌফিক এনায়েত ফরমাও। বেউসিলা অকলরে উসিলা লাগাই দেও, বেজুড় অকলরে যোগ্য মতো জুড় এনায়েত ফরমাও। বেআওলাদ অকলরে নেক আওলাদ দি মালামাল করি দেও। আওলাদ আলা অকলর দিন দুনিয়ারে উজালা করি দেও। আল্লাহ, আমরার বিদেশি অকলরে তুমার হাফিজ নাম দি হেফাজত ফরমাও, তুমার সালাম নাম দি শান্তি দেও, তুমার রাজ্জাক নামর উসিলায় হালাল রিজেক রুজিরে কুশাদা করি দেও। জানেওয়ালা যারা কাগজপত্র লইয়া আটকি গেছইন, আল্লাহ, এরারে উদ্ধার করি দেও, ইয়া আল্লাহ। যারার ভিসা অইগেছে যাইতা, রাস্তাঘাটর বাধা রুকাউট দূর করি দেও। London, America, Africa, middle ইস্টর জমিনো যে যে দেশো আছইন, আল্লাহ, এরা ইনলিগেল যারা লিগেলিটি দান করি দেও, ইয়া আল্লাহ। ইয়া আল্লাহ, আমরার যারার মা বাপ জিন্দা আছইন ঘরো, আয় আল্লাহ, আমরার মা বাপ অকলর নেক হায়াত বাড়াই দেও, সুস্থতা এনায়েত ফরমাও। আল্লাহ, আমরার বউত লাইলাজ কঠিন বিমারি অকল বিছনাত শায়িত রে বা মাওলা, শরীল পচি যার। আল্লাহ, বউত দুর্গন্ধ অই যার, আওলাদ কান্দাত যাইরা না, ইয়া আল্লাহ। আল্লাহ, ইলা বিমারি অকলরে তুমি, আয় আল্লাহ, তুমার দারুশ শিফা থাকি শিফা এনায়েত ফরমাও। আল্লাহ, আমরার উস্তাদ অকলর মাঝ থাকি রে বা মাওলা, ছাতকর স্যার দীর্ঘদিন ধরি ঘরো বৈঠকি রে বা মাওলা। আল্লাহ, সিকন্দরপুরি হুজুর, রাজারগাইয়া হুজুর সহ যারা আমরারে আজকে পড়ানির কারণে রে বা মাওলা, আমরা যে কুনু জাগাত বইতাম পারিয়ার, ইয়া আল্লাহ। প্রিন্সিপাল হুজুর, শ্রীরামপুরি হুজুর সহ যারা অসুস্থ, এরারে সুস্থতা এনায়েত ফরমাও। আল্লাহ, সিকন্দরপুরি হুজুরর আম্মা অসুস্থ, আল্লাহ, তুমার বান্দির হায়াত থাকলে সুস্থতা এনায়েত ফরমাও। হায়াতর দৌর শেষ অই গেলে ইমানর উপরে খাতমা বিল খায়র ফরমাও, ইয়া আল্লাহ। ইয়া আল্লাহ, জনাব মরহুম মাওলানা বশিরউদ্দিন রহমাতুল্লাহি আলাইহিরে মাফ করি দেও, ইয়া আল্লাহ। তুমার বন্দার কবররে জান্নাতর আলা মাকাম বানাই দেও। শাহেদা সাব, সুফি সাব, আয় আল্লাহ, বিস্কুটি সাব, ফুলতলি সাব, এরার মুহাদ্দিস সাব, এরার দরজারে বুলন্দ করি দেও। এরার রুহানি ফয়েজ দি আমরারে ফয়েজিয়াব এনায়েত ফরমাও। আমরার ই আশপাশে যত মুর্দেগান ডাইনে বামে সামনে পিছনে তামাম মুর্দেগান অকলরে মাফ করি দেও। যারা আযাবো আছইন, আমরা সারা গাঁওর মানষে মিলিয়া ভিক্ষে চেয়ার এরার কবরো জান্নাতর বাতাস পয়দা করি দেও। আল্লাহ, আমরার মুর্দেগান অকলর লাগি নেকির ইয়াদগার হিসাবে কবুল ফরমাও। যেদিন যে মুহূর্তে আল্লাহ আজরাইল আইবা রে বা মাওলা, ভিক্ষে চেয়ার আমরার বিবি চিন্তর হায়াত বাড়াই দেও, সুস্থতা এনায়েত ফরমাও। আল্লাহ, আমরার বাইচ্চাগুইন ছোট রইছইন, আমরা মা বাপরে কাড়িয়া নিলে ইতা বাইচ্চাইন এতিম অসহায়। আল্লাহ, বউত বিমার ও মাওলা, আমরার বিবি অকল যারার অসুস্থ, তুমি দারুশ শিফা থাকি শিফা এনায়েত ফরমাও। আমরার বাইচ্চাগুইন্তর মাথার উপরে তারার মা নামক ছায়ারে দীর্ঘদিন বাকি রাখিও, ইয়া আল্লাহ। আল্লাহ, এখনো বাইচ্চাগুইন্তর মাথার উপরে কুনু ছায়া দিতাম পারছি না। আল্লাহ, ভিক্ষে চেয়ার আমরার বাইচ্চাইন্তরে বাড়ি ঘর বানাইয়া শান্তির জীবন এনায়েত ফরমাও, নেককার বানাই দেও। আল্লাহ, আমার ভাই সহ ইলা বউতর ভাইয়াইন মারা গেছইন রে বা মাওলা। আল্লাহ, আমার ভাইর চাইরটা মেয়ে সন্তান আমার উপরে সুপুর্দ করিয়া গেছইন, ইয়া আল্লাহ। তুমার হাওলা করছইন, আয় আল্লাহ, ই বাইচ্চাগুইন্তর খেদমতগার হিসাবে আমারে কবুল ফরমাও, ইয়া আল্লাহ। আল্লাহ, আমার ভাষা থাকি, ব্যবহার থাকি বাইচ্চাইন্তে যেন কুনু কষ্ট না পায়, ইয়া আল্লাহ। আল্লাহ, ই বাচ্চাগুইন্তর রিজিকর পথ খুলি দেও। আল্লাহ, ই গ্রামর মাঝে বউত মহিলা অকল, আয় আল্লাহ, মেয়ে সন্তান লইয়া স্বামী হারা অইয়া, আয় আল্লাহ, এরা আছইন, এরারে কুনু মানষর দরজার ভিখারি বানাইও না। ইয়া আল্লাহ, ই বাচ্চাগুইন্তর নেক জুড় আতা ফরমাও, নেককারর আতো সুপুর্দ করিয়া দিও রে মাওলা। ই গ্রামর বউত মুরব্বি অকল, তুমার অলি ফুলতলি সাবর আতো অন্ধভাবে ধরিয়া, চউখ মুজিয়া ধরিয়া বইছইন, এরার কবররে তুমি নূর দিয়া রোশন করি দেও, ইয়া আল্লাহ। তুমার অলির আতো ধরি ধরি বউত মানুষ পার অই গেছইন, আমরারে ই পথর পথিক বানাও। যেদিন যে মুহূর্তে আজরাইল আইবা আল্লাহ, আমরারে গুনা থাকি পাক করিও রে। আল্লাহ, ঋণ থাকি মুক্তি দিও, কুনু ঋণদার দি আমরার করার নজর আইও না। আল্লাহ, হায়াতর ভিতরে একবার তে সোনার মক্কা মদিনা শরীফ দেখাইও রে। আল্লাহ, যদি নসিব না অয় রে, যদি সোনার মক্কা মদিনা শরীফ গরিব কুলো জন্ম নিছি, মনে অয় যাইতে পারতাম না। আল্লাহ, ভিক্ষে চাইয়ার, তুমারে দেখলাম না, তুমার হাবিবরে দেখলাম না, ইয়া আল্লাহ। ভিক্ষে চাইয়ার ই জমাতো উলামায়ে কেরাম, যারা সোনার মক্কা মদিনা শরীফ দেখছইন রে মাওলা। আল্লাহ, এরার উসিলা লইয়া ভিক্ষে চাইয়ার আমি গুনাগাররে একটা দিন একটা বার তুমার হাবিবর দিদার খান দিও, ইয়া আল্লাহ। আল্লাহ, বেলাল ভাই সাহেব তান আম্মা লাগি দোয়া চাইরা, আল্লাহ, তুমার বান্দির কবররে জান্নাতুল ফিরদাউস বানাই। আল্লাহ, দীর্ঘ 25টা বছর অই গেছে, মা ডাকার মতো শান্তির জাগা পাইছে। আল্লাহ, কত মহিলা অকল দেখা যায়, খালা দেখা যায়, ফুফু দেখা যায়, মা ডাকার মতো কুনু শান্তির জাগা মিলে না রে বাবা। আল্লাহ, রাত্রির শেষে দিনর শুরুতে কত পুরুষর চেহারা দেখা যায়, বাবা কারে ডাকা যায়, ইলা চেহারা পাওয়া যায় না। ভিক্ষে চাইয়ার আমরার মা বাবার কবররে জান্নাতুল ফিরদাউস বানাই দাও। আমরার জান, মাল, ইজ্জত, আবরু, রিজেক, রুজি, ইমান, আমল, ভাই, বইন, জন, বর্ধন, বিবি, বাচ্চা তামামরে তুমার হাওলা করলাম। আল্লাহ, আমরা তুমার হাওলা অইলাম, আমরারে মানষর দরজার ভিখারি বানাইও না। وسلام على المرسلين والحمد لله رب العالمين.